ধুকা দিয়েনে খোদার এবাদতরে সাজাই দিয়ে, যাতে নবীর উম্মত অলে ফইল্লে খোদাই খুশি অই যায়। সুবহানাল্লাহ। খোদাই কি অই যায়? তো আঁর রসুলে হঅদে, আঁই আইবার সময় মাঝে দুয়ো জিকির আইন্নি। আঁই আল্লাহর পক্ষত্তুন তোঁয়ারাল্লাই দুয়ো কি আইন্নি? জিকির আইন্নি। দুয়ো জিকির। এগুন নবীর উম্মত অলে যেত্তে মহব্বত লইনে ফরিবো, দা এক্কান ভূত অই গিয়ে দে, কিরিস ভূত অই গিয়ে দে। কোরবাইন্যা গরু কিরিস ইয়ান দি জরাইত ফারিবো না, জবে গরিত ফারিবো না। ইয়ান দি তো জবে গরন নান মকরু। ইয়ান দি জবে গরন নান কি হঅ না? কিয়া? ধারালো, ধারন নান ইয়ান সুন্নত। ধারন নান ইয়ান কি হঅ না? ধারন ফরিবো। কোরবানির পশু ইবে কিয়ামতর মাঠত, হাশরর মাঠত, অনরে ফুলসিরাত ফার গরাইবাল্লাই উগ্গা খোদাই বাহন অইবো দে। সুবহানাল্লাহ। তই এই পশু জবে গরিবার সমত মাঝে যেন কি হষ্ট ন অয়? হতা ন বুঝিলা? কি ন অয়? হষ্ট ন ফান? ইয়ানরে হামাইরগের বাড়িত লই যাইয়েনে তেজ দন ফরিবো, ধার দন ফরিবো। হামাইরগে কিন্তু এনে ন দে শান ইয়ান। আবার মাত্তুল দি বাইরগে অনর ভিতর দিয়েনে ইয়ানরে আবার পুনরায় ওই আগের মতন শান ইয়ান আনি দিয়ে যাতে কি ধারালো অই যায়। এই ছুরি যেন ভূত অই যাগই, মানুষে হঅ চুর ফইত্তে ফইত্তে যেন ফুরানি যায়, ছিরি যাগই। আঁর রসুল 1500 বছর আগে উম্মত অলরে দৌলত দি গিয়ে দে, দৌলত ইয়ান ব্যবহার গরন, ইয়ান ব্যবহার ঠিক মতো যেভাবে গইত্তো হইয়ে এইভাবে ন গরনর কারণে ইয়ানও ফুরানি যায়। ইয়ানও কি অই যায়? ফুরাই যায়। তো আঁর রসুলে হঅদে, আঁই আল্লাহর দরবারত্তুন কিছু জিকির আইন্নি, এগিন বন্দা অলে গইল্লে, ওই রসুল পাকে যিয়ান নিয়ামত দৌলত আঁরারে দি গিয়ে ইয়ান অদে অদে আবার ও পূর্বের মতন 1500 বছর আগের মতন অদে অদে জেত অই যাগই। সুবহানাল্লাহ। আরো জোরে হন। সুবহানাল্লাহ। তো আঁর রসুলে হঅদে, নিয়ামত এগুন আঁই আইন্নি জিকির, এগুন অনরা বেক্কুনে শিখিবে। নিয়ামত এগুন বেক্কুনে কি? তারা ন মাতদ্দে নিয়ামত এগুন। দাড়ি ফাকি গিয়ে দে। হবরত যাইবার টাইম অইয়ে। মুসলমান অলত্তুন ফাঁচ কলমা ফুছার লইলে হইতে তো না 99 জনে। ফাঁচ কলমা ফুছার লইলে 99 জনে হইতে তো না। কিন্তু আঁরা মুসলমান, এগিন শিখিবাল্লাই তো মজলিস, নবীর মজলিস কিল্লাই? কাহানি হইবাল্লাই ন, কিস্তা হইবাল্লাই ন, নবীর শরীয়তর আলো ইয়ান বন্দা অলে ফাইবাল্লাই, ঠিক কিনা হঅ না? কি অনরাত্তুন হষ্ট অর? সালাতুন ইয়া রাসূলুল্লাহ। سلام يا حبيب الله عليكم. آقائے مدینہ و فلک، معراج وہ، انبیاء وہ، اولیاء محتاج وہ۔ সালাতুন ইয়া তো আরো নবীজি আল্লাহর পয়গম্বরে আঁরারে জানার দে, আঁই দুনিয়াত আইস্যি দে আল্লাহর পক্ষত্তুন কিছু বন্দা অলল্লাই জিকির আইন্যে। সুবহানাল্লাহ হঅ না। তো আইজা এইল্যা হয়েকগুয়া জিকির শিকিলে গম ন অইবো? ভালা ন অইবো না? মহরম মাসর কিছু আলোচনাও গরিগ্যুম, কিছু আমল, এবাদত আমলর হতাও কোরআন সুন্নাত্তুন হইয়্যুম, কিন্তু হতা থাইবো দে, এই মোতাবেক আমল গরিবার চেষ্টা গরন ফরিবো। নইলে মাহফিল গরি ফায়দা কি? এদ্দুর টিয়া ফইসা হরচ গরি এনে ফায়দা কি? শিকিত ন ফাইল্যে মাফি ফায়দা। এগিনর হনো গুরুত্ব নাই। শিকিবিল্লাই আল্লাহর রসুলর মজলিস। তো আল্লাহর হাবিবে হঅদে, প্রথমে তোঁয়ারারে আঁই তালিম দির দুয়া জিকিরর হতা। ইমাম বুখারী এ দুয়া জিকিরর হতা হইয়েনে বুখারী শরীফ শেষ গরি। সুবহানাল্লাহ ন হইবা না? হত বড় দামি উগ্গো সহি হাদিসে পাকর কিতাব। আঁরা মুসলমান অল বেক্কুনে ইবার বুকুত বাঁধি লই, আল্লাহর কোরআনরে যেভাবে বুকুত ধরি লই, এই বুখারী শরীফ ইবারে ইজ্জত সম্মান দি, ইবা আঁর নবীর কিতাব দি, ইবা আঁরা বুকুত বাঁধি লই, ইবা বুখারী শরীফ। ইবা আবু আব্দুল্লাহ ইসমাইল বুখারী রহমতুল্লাহ আলাইহি বউত সাধনা গরিয়েনে 7500 সহি হাদিস, ভেজাল নাই দি, মাঝখানে হনো রহমর ত্রুটি নাই দি, আগাগোড়া আল্লাহর রসুলর যুগত্তুন আঁরা ফইয্যন্ত সহি ভাবে হাদিস আইস্যে দে, এইল্যা এগুন বেক্কুন এই বুখারী শরীফর ভিতরে আল্লাহর হাবিব আনি, আল্লাহর হাবিবর এই হাদিসে পাক ইমাম বুখারী আলাইহির রহমা আইন্যে। সুবহানাল্লাহ হঅ না। আঁর নবীর হাদিস শরীফ এগুন লেহিবিল্লাই এইল্যা হষ্ট গইর্গি দে, ইমাম বুখারী এইল্যা চেষ্টা গইর্গি দে, মেহনত গইর্গি দে, নবীর ধর্ম ইবা, দ্বীন ইবা দুনিয়াত টিকি থাকে, এগিন এই নিয়ামত ফাইনে যেন বন্দা অলর হইলজা ঠান্ডা অয়। হাম ইয়ান গইর্গি দে, ইবা যেত্তে এন্তেকাল গইর্গি, কবর শরীফত যেত্তে কবর পাকত ইবারে দিয়ে, ইবার কবরর মেডিত্তুন মেশক আম্বরর খুশবু বাইর অইয়ে। ইমানদার অলরে কবর দিলি, ইতারার কবরে হতা হয়, ইতারার কবরে কি হয়? এই ইমাম বুখারী রহমতুল্লাহ আলাইহি এই জিকির দিনে বুখারী শরীফ শেষ গরের, হদে জিকির দুয়ো। এগুন মাসুম মাসুম বাইচ্চা অলরে শিকি দিবে, ঘরর বউ ফোয়া অলরে শিকাইবে, মা বোন অলরে শিকাইবে, ফারাইল্যা অলরে হইবে, তবলিগ গরিবে, দাওয়াত খাইর গরিবে, এগিন বেক্কুনর হাছে ফোঁছাই দিবে, যাতে বেক্কুনে এগিন ফরিনে মজা লইত ফারে। হদে ফইল্যি কি অইবো? ফরিবো দে আল্লাহর বন্দা, কিন্তু মজা দিবো দে খুদায়। ফরিবো দে বন্দা অলে, মজা দিবো দে হনে? মিষ্টি খাইতে লাইগ্যো দে ইবা কিল্লা খাইতে লাইগ্যো দে? মজার লাই। কিল্লা খাইতে লাইগ্যো দে? মধু খাইতে লাইগ্যো দে কিল্লা? মজার লাই খাইতে লাইগ্যো দে না? তিতা অইলে হনোদিন গালত দিতে না? হ্যাঁ? জিব্বা ইয়ান দিয়ে দে মজা বুঝিবিল্লাই। জিব্বা কিল্লা দিয়ে দে? মজা বুঝিবিল্লাই দিয়ে দে। জিব্বারে শান্তি দিবিল্লাই। ফইদ্দে ফইদ্দে সালন, মিষ্টি, এগিন জিব্বারে দিতে লাইগ্যো দে না? হ্যাঁ? এনে ফেরত যার দে না, কিন্তু হানা তো জিব্বার। হানা কার? এগিন বেক্কিনর তিতে মিডে অনুভব গরে দে হনে? খোদায় ইয়ানরে ইয়ানল্লাই দিয়ে দে, এই হাজল্লাই। ইয়া হদে বন্দা অলে গরিবো দে জিকির, কিন্তু মজা দিবো দে হনে? হনা, মজা দিবো দে হনে? দুনিয়ার মজা এগিন অইদে জাহিরি। আর খোদায় দিবো দে এগিন অইলদে বাতিনি। এগিন কি হঅ না? এগিন হইলজার খোরাক। এগিন ইমানর খোরাক। এগিন কলবর খোরাক। এগিন যত ফরিবেন তত ফেট ভরিবো। হানা হাইলে যেন ফেট ভরে, আল্লার জিকির গইল্লে বন্দা অলর কি ভরে? তারা ন মাতদ্দে, জিকির গইল্লে? এগিন যারা ইমানদার ইতারা বুঝিবো দে। যারা নামাজি কালামি ইতারা বুঝিবো দে, যে হনোদিন আল্লার ঘর সইদা ন দিতে বুঝিবো না, মজা নিতে ফাইবো না। তো হত্তুন ফাইবো? আঁর রসুলে হঅদে, উন এত বড় জিকির, আল্লার বন্দা অলে এই জিকিরগুন গরিবো দে দুনিয়াত, কিন্তু আল্লাহ এন খুশি অইবো দে বন্দার উঅর। জাগা যিয়ানত বইয়েনে জিকির এগুন গইর্গি, জাগা ইয়ানত্তুন খোদার আসমান ফইয্যন্ত যিয়ান হালি জাগা আছে, আঁর রসুলে বোরাকত গরি গেইয়্যে আসমানত। চাঁদর দেশত মাঝে নীল আর্মস্ট্রং, will Armstrong ইতারা বিজ্ঞানী অলে রকেটত গরি গেইয়্যে। কিন্তু বন্দা অলে যদি খোদারে ধিয়ান গরে, যদি এই দুনিয়ার জমিনত্তুন বন্দা অলে খোদার হাম এইল্যা গইল্যে, বন্দা অলে চক্ষু বন্ধ গরিবো দে, এই চক্ষু বন্ধর ভিতরে খোদার দিদার বন্দা অলে লাভ গরিবো। ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহির নামে মসজিদ গইর্গো দে, শরীয়তর এই ইমাম হঅদে, আঁই খোদার জিকির গইত্যে গইত্যে এদ্দুর মজা ফাই দে, আঁই আল্লাহ তবারক ওয়া তাআলারে 4000 বার স্বপ্নর ভিতরে দেইক্যি। খোদা ইবারে হনোদিন দেইক্যো না? তো দেখিবেল্লাই হাম তো ন গইত্যে লাইগবো। হাম গইল্যে না দেখিবে, হাম গইল্যে না দেখিবে, মজা লইত ফারিবে, মজা তেন দেখিন। হ্যাঁ? তই এ জিকির এই দুনিয়ার মেডিত্তুন আসমান ফইয্যন্ত 500 বছর লাইবো যাইবাল্লাই। উড়িলি কত বছর লাইবো দে? 500 বছর লাগিবো। কিন্তু যেত্তে এ দুয়া জিকির বন্দা অলে জবান দি তেলাওয়াত গরিগিয়ে, ওরে, ওরে, আল্লাহ আসমান জমিন সমপরিমাণ বন্দার আমলনামাত সওয়াব লেখি দিবো। ও রসুল, জিকির এগুন কি? হঅদে উগ্গা আলহামদুলিল্লাহ, আর উগ্গা অইলদে সুবহানাল্লাহ। সুবহানাল্লাহ ন হইবে না? সুবহানাল্লাহ। ও মা, উন তো আঁরা ফত্তিদিন ফরি। উন আঁরা ফত্তিদিন, আঁরা ফত্তিদিন ফরি। অনে এতাক্কিন ইক্কে ইক্কে বুঝাই না শব্দ এদিন হইলেন দে না। ও বুক, আঁর রসুলে হঅদে এনে দেইক্যো দে। সাকিলাতানি ফিল মিজান। এনে লাগেদ্দে মামুলি ব্যাপার। কিয়ামতর মাঠত মাঝে মা বাপ, ফুয়াছা, চৌদ্দ গুষ্টি বেক্কুন খোদার গজব দেখিনে ধাই যাইবো গই, হনিক্যারে হনিক্যা দেহাই দিতো ন। এই মুহূর্তত আল্লার গজবত্তুন বাঁচিবেল্লাই বন্দা অলল্লাই, বন্দা অলর সাথী অইবো দে, বন্ধু অইবো দে, এই জিকির দুনিবে আল্লাহ আল্লার কুদরতর আতে বন্দার ফাল্লাত মাঝে জিকির দুনিবে তুলি দিবো। সাকিলাতানি ফিল মিজান। হতা বেশি, ওয়াজ বেশি উনন ন ফরে। মুখতসর দুই এক্কান হতা মনত রাখিলে জীবনর বেড়া পার। ইয়ান দি কবর, হাশর, আখিরাত বেক্কিন ফার অই যাইত ফারিবো। আঁর হতা বুঝত ন অয় অনরাত্তুন? আঁরা শেফালি কুচুর গান ন গাইন্নি সারা দিন ঠিকে? শিমুল শিল ইতের গান আঁরা ন উনিন্নি? হঅদে বড় ভালা মানুষ কিয়া, হঅদে মুসন আলিয়ার দরবার যায়। ইতে হঅদে কি, মুসন আলিয়ার দরবার যায়, তুই মুসন আলিয়ার এত প্রেমিক অইলে তুই কালমা কেন ফরস? ইতারে লইনে মুসলমান অলে ফতোয়া অলে কি করে? হদ্দে যারগো দেইক্যুনি। বেক্কিনে ভন্ডামি। ঠিক কিনা হঅ না? আঁরা এগিন হই দেই, আঁরার ভাই অল বেজার। আঁরার ভাই অল কি? বেজার। মুসন আলিয়া যাইনে কি গরেদ্দে? মুসন আলিয়ার শানত মাঝে ইতে হতক্কুন গান গাদ্দে, ইতারে দুলার মতো লইনে নাচেদ্দে মুসলমান অলে। নাচেদ্দে হনে? তার মতো। অথচ আল্লার রসুলে কি কইয়ে? অনে গইত্তে লাইগ্গন কি? মুসলমান জাতির লাই কিয়ামত পর্যন্ত আল্লাহ হারাম গরি দিয়ে। ঠিক কি না হঅ না? خالفوا اليهود والنصارى। রসুলে হইয়ে দে, ইহুদি নাসারা কিয়ামত পর্যন্ত ইমানদারর হনোদিন বন্ধু অইত ফাইত্তো ন। ইতারা ইমানদারর শত্রু আছিল, কিয়ামত পর্যন্ত শত্রুই থাইবো। ইমানদারর কি থাইবো দে? শত্রুই থাইবো। ইতে শুধু স্বার্থ উদ্ধার গরিবার লাই অনর লয় সম্পর্ক রাইক্কে দে, স্বার্থ উদ্ধার শেষ, অনরে গাতি দিয়ে। ইয়ান আঁর রসুল যেভাবে হইয়ে, আল্লাহ কোরআনত ইয়ান বারবার এইভাবে হইয়ে। আল্লাহ কোরআনর মধ্যে বারবার এইভাবে কি হইয়ে? لا تتخذوا آباءكم وإخوانكم أولياء إن استحبوا الكفر على الإيمان ومن يتولهم منكم فأولئك هم الظالمون। খোদাই হতা ইয়ান এনে ন হঅ। তুই শিমুল শিলুর কিল্লাই লইনে ফঅল অই যার গই? হ্যাঁ? তুই তো মুসলমান ন। তুই মুসলমানর ফঅল ন। তোত্তুন মুসলমানিত্ব নাই। তোত্তুন ইমান নাই। কিঞ্চিৎ পরিমাণ ন্যূনতম ইমানর আলো থাইলে তো হনোদিন এইল্লা ইহুদি নাসারার, এইল্লা মানুষর লয় ইতে ফঅল অই ন ফারে। ঠিক কি না হঅ না? যেন খোদায় জানাই দিয়ে, তুই কিল্লাই ঢং ঢং গরর দে? ইয়া খোদা খুশি অই গিয়ে দে না? নাইচ্চস দে খোদায় খুশি অইয়ে দে না? তোরা ন মাতো দে, খোদায় খুশি অইয়ে দে না? কেন গইত্তে লাইগবো? তই আইয়ুন, আঁর রসুলে হঅদে, শব্দ এগুন এনে দেইখতে লাইগবো দে গুরা গুরা। সারা দুনিয়ার মুফাসসির, মুহাদ্দিস, মুফতি, ফকিহ, মুজতাহিদ, বেক্কুনে যুদি সারা দুনিয়ার গাছ বেক্কিন যুদি কলম বানায়, সারা দুনিয়ার ফানি বেক্কিনরে যুদি হালি বানায়, قل لو كان البحر مدادا لكلمات ربي لنفد البحر। এইভাবে সমস্ত সাগর মহাসাগরর ফানি বেক্কিন শেষ অই গিয়ে, গাছপালা বেক্কুন কলম হিসেবে শেষ অই গিয়ে। কিন্তু এই দুয়ো শব্দর তফসির লেখি কিতাবওয়ালা অল কিয়ামত অই গিয়ে গই দে, এখনো শেষ ন। সুবহানাল্লাহ না? এনে দেইখতে লাইগবো দে আলহামদুলিল্লাহ, সুবহানাল্লাহ গুন, হুজুরে হঅর। আঁরাও হইর, গুরা মিক্কা লাইগ্যি, হঅদে গুরা ন, ثقيلتان في الميزان। সওয়াবর ফাল্লারে কিয়ামতর মাঠত যুদি ভারি গইত্তো মনে হঅ, আঁর নবী হঅদে হইলজা বাঁধি মসজিদত বই বই শব্দ দুয়া জিকির গরো গই তসবিহ লই। সুবহানাল্লাহ না? ওয়াজ শেষ। এই জিকির এগিন আজীবন গরিত ফারিবা তো? ওয়া ফারিবা না হঅ না? উগ্গো সুবহানাল্লাহ, হাবিবাতানে ইলার রহমান। শুধু এগুন সওয়াবর ফাল্লা ভারি গরিবো তো ন, আসমান জমিনর উয়াইন্না সওয়াব দিবো তো ন। আঁর রসুলে হঅদে, আল্লাহ দুনিয়াত মাঝে যেদুয়া জিকির ফাটাইয়ে, দুনিয়াত মাঝে যেদুয়া জিকির ফাটাইয়ে, জিকির এগুনর ভিতরে এ দুয়া জিকির আল্লাহ বেশি বেশি মহব্বত গরে। সুবহানাল্লাহ। এ দুয়া জিকির আল্লাহ বেশি বেশি কি গরে? তো ইমাম বুখারী হঅদে, আঁই শুরুদি মহব্বত লই বুখারী শরীফ শুরু গইরগি, আর এই হাদিসে পাক ইবা লেখি জিকির দিয়েনে, আল্লাহর জিকির দিয়েনে আঁই কিতাব শেষ গইরগি। সুবহানাল্লাহ না? তাইলে লাইবো দে মহব্বত এবং জিকির, মহব্বত এবং এই মহব্বত যিয়ান, ইয়ান অইদে শুহাদায়ে কারবালা স্মরণে মাহফিল, আর মাহফিলত আইস্যন দে ইয়ানর সার্থক অইতে দে আল্লাহর জিকির। আল্লাহর কি হঅ না? তই হষ্ট গরি আইস্যন, আঁর বাজিয়ে বউত হষ্ট গরি যাইনে দঅত দিয়ে শিয়ান না। আঁর বাজি যেন হষ্ট গরি গেইয়ে সাগরর ফারত দঅত দিবাল্লাই, এইল্লা আঁইও হষ্ট গরি আইস্যি। কিন্তু হষ্ট অইন্যান্য দিনত্তুন আজি এক্কানা কি অইয়ে? আইস্তাম দে বদ্দান আঁডুদি সুজা। ই আইস্যি দে গাড়ি তিন্নান চাইরগান ফার গরিয়েনে হালুঘাটদি। ন বুঝন? ফথম ধাক্কাত মাঝে ধাক্কা হায় দে সেনাবাহিনী ফত্তমে ব্লক গরি ফেলি দে হন্ডে, ব্রিজর সামনে, কালুরঘাট ব্রিজ। গাড়ি কে গাড়ি, বেগ্গুন সেনাবাহিনী। কি বাহিনী? সেনাবাহিনী। সেনাবাহিনী। কাপ্তাই রাস্তার মাথাত যেত্তে আইস্যে, এত্তে বেগ্গুন পুলিশ অল ব্যারিকেড দি কি গরি লেইক্যে। আইবার হনো সুযোগ বাজি, গাড়ি ভাঙ্গি, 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 হতে দিনত 2টায় বাইরে দি আঁড়ি এনে গাড়িত গরি, আসুরি সাঁতার কাটি আজিয়া অনরার এই হন্ডে জাগাত আই ফোঁছাইয়্যি। আল্লাহ কবুল গরক, আমিন হঅ না। তারফরে আল্লাহ বড় দয়াবান। আল্লাহরে কিছু হতা হইবেল্লাই, অনরা উনিবেল্লাই, আল্লাহ অন্তত পক্ষে আঁরারে আনি বইতো। আল্লাহ আঁরারে আনি কি? বই। অনরা তাই বই গেইয়ন। আজ এক্কান রাইত যাইবো গই দেরি। এক্কান রাইত যাইবো গই দেরি। হষ্ট অইবো না হঅ না? তই এ দুয়ো জিকির, এগুনর আঁই তালিম দিলাম, অনরা এগুন তেলাওয়াত গরিবেন। বাজি, সময় খুব কঠিন চলের, যে যেইল্লা হইবো হক। ইয়ান কিন্তু আঁরাত্তুন মানন ফরিবো। ইয়ান আঁরাত্তুন, ইয়ান আঁর অনর মুখর হতা ন, ইয়ান আঁর নবী 1500 বছর আগে হই গিয়ে। কঠিন সময় ইয়ান আইবো দে। আল্লায় জানাই দে, নবী হই দে। আল্লায় নবীরে জানাই দে কিল্লাই, নবী বন্দা অলরে হইবেল্লাই। নবী বন্দা অলরে হইবেল্লাই। জিবরিলর মাধ্যমে যেত্তে জানাই দিয়ে, আঁর রসুলে গিন বন্দা অলরে জানাই দিয়ে, সময় ইয়ান আইবো। সময় ইয়ান, তারা ন মাতর দে, সময় ইয়ান। সময় ইয়ান কি রকম? ইমানর গাট্টি লই বন্দা মহব্বত গরি মারে সালাম বুসি গরি, মাত্তুন দোয়া লই না, মা, যারগি এক্কানা দোয়া গরিগো। ইমানর গাট্টি গলে বাড়ি ফেরেস্তা অল খুশি অইল, আল্লাহ খুশি অইল, নবী খুশি অইল। কিন্তু সন্ধ্যাবেলা যে বন্দা ইমানর গাট্টি লই বাইরে গিয়ে, বন্দা ইবে ফঁতত মাঝে ইমানর আজাই ফেলি গিয়ে। লুভত ফরি, ইহুদি নাসারার খপ্পরত ফরি, টিঁয়ার লুভত ফরি, ইমান আমল বেক্কিন বস্তা ভরি ইতারারে দি ঘরত মাঝে আইয়্যের, আঁর নবী ডিক্লার গদ্দে বুক, এই নাফরমানত্তুন তো ইমান নাই। নাফরমানত্তুন কি নাই? ইমান ইয়ান কিল্লাই আরাই ফেলি দে। টিঁয়ার লুভত ফরি গিয়ে গই। যিয়ান ন থাইলে অনর জিন্দেগির হনো মূল্য নাই। হঅ না, মূল্য নাই। এই mobile, internet, Facebook টেসবুক, ইউটিউব, এই এতাক্কিন কিছু লংডং, হ্যাঁ, 72-36 চ্যানেল, মা বোন অলে ন চাইলে ঘুম হজম ন অর বিলে হর, ফজরর নামাজ তলা দি গিয়ে গই দে হই ন ফারে। ঠিক কিনা হঅ না? হুজুরে মসজিদর মাঝে আজান দিয়ে দে, বউত সময় মাঝে আঁরা মুতল্লি অল, সভাপতি সাবতান অল, আঁরা মসজিদর মাঝে আইন ন ফারি। হুজুরে নিজে আজান দিয়ে, নিজে একামত দিয়ে, নিজে ইমাম। ঠিক কিনা হঅ না? এন্ডর অবস্থা হই ন ফারিগুম, কিন্তু আঁরার অবস্থা এন্ডে কেরোসিন চলে। তুই হন্ডে গিয়ে দে, যুদ্ধর ময়দানত গিয়ে না? হয়তো ন। ওই অন্ডে চ্যানেলত মাঝে এন্ডে চোখ দি লেইক্কে দে নে। কিন্তু আজরাইল সামনে দি দেখি, তারফর আজরাইলরে ন মানর দে। লই যাইলে লই যাক, হতা গদি চাইলে মজা লইলে। ঠিক কিনা হঅ না? এন্ডে কি করতে ফরান এন্ডে দি ফেলার। তারফর 10 মাস 10 দিন ফরে দি আইস্যি। হুজুরর কদমত যাই হদ্দে, "হুজুর, কেন অইয়ে দে?" হদ্দে, "আঁর ফুয়ায় মাইজ্জে দে। ঘরত্তুন বাইর গরি দিয়ে দে। ইতে বউ ফোয়া লই উঠ্যুগুনি অন্ডে, উম্মার আম্মার আগাত আঁরে এন্ডে গুতালিত বই লেইক্যে।" তুই ফেডত লইয়েনে কেন গরি গেছলি? হ্যাঁ? তুই তো হামগিনত আছিলি। ফুয়ায় তোরে খেদমত গরিবো দে, এইল্লা হাম তো তুই ফুয়ারে জনম দিবার আগদি হাম ইন তো ন গরস। ঠিক কিনা হঅ না? হাম ইন যদি তুই গরি দিতে, আজি ফুয়াইবে তোঁয়ার কি গইত্তো? খেদমত গইত্তো। হ্যাঁ? ফুয়াইবে তোঁয়ার সেবা গইত্তো, মা বাপ চিনতো, উস্তাদ মুরব্বি চিনতো। আজি ফুয়াইবে কা বুতলি অইয়ে? ফুয়াইবে আইবে ইক্কে ইক্কে যাই না আজি। ইলে বরবাদ কা অয়? মূল কারণ অইয়ে দে, ফোয়া ইবা আইবার আগদি আঁরা মা বাফ হিসাবে আঁরার যিন করণীয় আছিল, আঁরা ইয়ান দায়িত্ব ফালন, তারা ন মাতদ্দে, আঁরা দায়িত্ব ফালন ন গরি। তো যা হোক, কঠিন এক্কান সময় চলের। এই সময়ত ইমান ধরি লাইবেল্লাই বড় এটেম অইয়ে দে, বেশি বেশি ঘরে ঘরে, সমাজে সমাজে, মসজিদে মসজিদে এই রহমর মজলিসর আয়োজন গরন ফরিবো। টিঁয়া ফইসা বড় হতা ন। প্যান্ডেল গরি ফেইল্লে হনো হতা নাই। প্যান্ডেল গইল্লে মাহফিল অইবো, প্যান্ডেল ন গইল্লে মাহফিল ন অইবো? আঁর নবীর যুগর মাঝে আঁর নবী হনোদিন প্যান্ডেল গরি মাহফিল ন গরে। আঁর রসুলর জীবনত হনোদিন রসুল এইল্লা গরি প্যান্ডেল গরি কি ন গরে। আঁর নবী মাহফিল গরি এক হাঁটু বালুর ভিতরে। এক হাঁটু, এন্ডে বই বই। আঁরা চেয়ারত বইস্যি দি, আঁর নবীর বৈঠকর মাঝে এক হাঁটু বালুর নিচেদি বই থাইক্যে দে বেক্কুন আঁর নবীর সাহাবী অল। সুবহানাল্লাহ। উন বেক্কুন আঁর রসুলর কি? উন এন্ডে বইনে সাহাবী অইয়ে, আঁরা এয়ার কন্ডিশনত বই আঁরা বরবাদ অই যাইরগি। নবীর সুন্নত বেক্কিন আঁরাত্তুন গিয়ে গই। সুন্নত? এগিন সুন্নতি বৈঠক ন তো। এগিন সুন্নতি বৈঠক নয়। এগিন ন দিলে অনরা ন আইবেন তো। অনরা মাহফিলত ন আইবেন, ন বইবেন। সুন্নতি বৈঠক ন দে। এগিন কি বৈঠক ইবে? এই যে এগিন বেক্কিন কুসংস্কার, ইহুদি নাসারা অলে মুসলমান অলর সমাজত ঢুকাই দিয়ে দে, ইমান, আমল, জিন্দেগিরে বরবাদ গরি দিবেল্লাই, ঠিক কি না হঅ না? অতএব, আঁই আঁর হতার আই যাইরগি, আল্লায় হঅদে, বন্দা, فاسألوا أهل الذكر إن كنتم لا تعلمون. সুবহানাল্লাহ। সুবহানাল্লাহ। বন্দা, অনে ইক্কে দুঁরিলে উবে ডিস্টার্ব অইবো, অনে দিতে হবে। বন্দা, আঁই খোদা তোঁয়ারারে জানাই, বন্দা, তোঁয়ারা বই বই প্যান্ডেল গরিবে, লাইটিং গরিবে, এইল্লা হনো হতা নাই। এই জঙ্গল শরফ ভট্টা ইমাম আজম আবু হানিফা মসজিদত মাঝে বই বই ধর্মর জ্ঞান, শরীয়তর মাসালা যিয়ান ন জানো, ইয়ান আস্তে আস্তে শিখি লইবা। আরো জোরে হঅ না, সুবহানাল্লাহ। জানো দে ইয়ান লই ইমাম সাবর গুতলি কিছু অইতো ন। ইয়া তারা ইমামরে টুঁরাইবিল্লাই বিলি কি, যিয়ান আঁই জানি ইয়ান লই কি গরিম দে। চাবি ফতিদিন ঘুরিবো দে ইয়ান দি। আঁরা জিন্দেগি ভর চাবি চলত দুগ্গু। নতুন আর কিছু অজানা বিষয় দেখিন। আঁর খোদায় হঅদে গিন বেক্কিন ইমাম কিল্লাই লাইক্কো? যোগ্য মসজিদত ইমাম লাহন ফরে দে। আঁর বাজানর সামনে তারিফ গরিদ্দে ন, ইবে তো বড় সিনিয়র মাদ্রাসার মুহাদ্দিস গরি দিলে মানুষ। তারফরে অনরা অন্ধ অই কিল্লাই বই থাইকতেন? ফতিদিন শিখো না, বই বই। ফতিদিন ইবার যেহেতু আঁরার মতো ছাত্র আছে, হইত্তারো না, যে খুব মাঠে ময়দানে হাঁফাই ফেলের। মাঠে ময়দানে কি হাঁফাই ফেলার। ইন খুশনসিব দে ন না, এন্ডে জলর ভিতর আইয়ে নাই, ইন আল্লায় কবুল গরি দে, দিন ধর্মর খেদমত হাত্তুন হন জাগাত লইবি, ইন আল্লায় বেহতর জানে। এর কারণে আজি অনরার খুশনসিব, অনরার জাগা থাইনে কি গরের, খেদমতর আঞ্জাম দের। আল্লাহ কবুল গরক, আমিন হঅ না। ওয়া, অনরাত্তুন হষ্ট অর না হনো হঅ? হষ্ট অইলে আরো সিগন্যাল দিবে, শেষ গরি দিবেন। পেয়ারা হাজিরিন, আল্লাহ বয়ান দের, ও আঁর বন্দা অল, তোঁয়ারা যিয়েন ন জানো, ইয়েন শিখো। সুবহানাল্লাহ হঅ না। যিয়েন ন জানো, ইয়েন কি? হঅ না, যিয়েন ন জানো, ইয়েন। উতলুবুল ইলমা মিনাল মাহদি ইলাল লাহাদ। আঁর রসুলে হঅদে, উগ্গো ফোয়ারে।